응? 핑스. 자고 일어나니까 핑스가 저렇게 난간에 앉아 있었습니다. 대단한 핑스. 외로운 독수리처럼 앉아 있군요. 방울스. 방울스, 잘 잤어? 잘 잤답니다. 방울스는 아침에 기지개를 이렇게 펴듯이 앞으로 전진하는 방향으로 이렇게 앉아 있습니다. 방울스의 아침 습관입니다. 핑스. 핑스의 엉덩이. 아이, 몸에 살찐 거 봐. 이 엉덩이 큰 거 봐, 이거. 아휴. 살쪄가지고 밥만 먹고 잠만 자니까. 핑스. 아빠한테 오고 싶었죠? 핑스는 이렇게 핥아주는 걸 좋아해서. 거기서. 아이고. 예, 알겠습니다. 자, 아침입니다. 여러분도 오늘 화이팅 하시고 즐거운 하루 보내시고